އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަން ތިއްބެވި ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިވަގުތު އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ބައްދަލުކޮށްލީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ބްރާންޗް އަދި އޭޓީއެމް މުޅި ރާއްޖެއަށް ފުޅާކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަޝްރޫޢާ ގުޅިގެން މި ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާދެ، ބީއެމްއެލްގެ އޭޓީއެމް އަދި ބްރާންޗް މުޅި ރާއްޖެއަށް ފުޅާކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތުގެ ދަށުން މިރޭ މި އިފްތިތާޙު ކުރެވިގެންދަނީ ބީއެމްއެލްގެ ހަ ބްރާންޗެއް. އަދި މީގެ އިތުރުން ބީއެމްއެލްގެ 70 ޑޮލަރު އޭޓީއެމް ވެސް ހަމަ ގާއިމް ކުރެވިގެންދާނެ. އަދި އޭގެ އިތުރުން 20 ދިވެހި ރުފިޔާ މި އޭޓީއެމް ވެސް ހަމަ މިއަދު އިފްތިތާޙު ކުރެވިގެން ދާނެ. ބީއެމްއެލުން ކުރިއަށް ގެންދާ މުޅި ރާއްޖެއަށް އޭޓީއެމް މަޝްރޫޢަކީ މީ ވަރަށް ފާހަގަކޮށްލެވޭ މަޝްރޫޢެއް. މިދިޔަ އަހަރުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ވަނީ ވިދާޅުވެފަ، ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރި އާބާދީގަ 2000ށް ވުރެ ގިނަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ ޑޮލަރު އޭޓީއެމް ހުޅުވުމުގެ މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ކަމަށް. އަދި މިރޭ އިފްތިތާޙު ކުރެވިގެން މިދަނީ މި މަޝްރޫޢުގެ ނިމުން. އެގޮތުން 70 ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ ޑޮލަރ އޭޓީއެމް ގާއިމްކޮށް މިވަނީ ނިމިފަ. އަދި އިތުރު 20 ރަށެއްގަ ބީއެމްއެލްގެ ދިވެހި ރުފިޔާ އޭޓީއެމް ވެސް ގާއިމްކޮށް މިވަނީ ނިމިފަ. އަދި އިތުރު ހަ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ ބްރާންޗް ގާއިމްކޮށް ނިމިފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ގާއިމްކުރުމަކީ މި ސަރުކާރުގެ ވަރަށް ޚާއްޞަ މުހިއްމު ސިޔާސަތެއްގެ ގޮތުގަ ހަމަ ކުރިއަށް ގެންދާ މަޝްރޫޢެއް. އެގޮތުން މިދިޔަ އަހަރު މި މަޝްރޫޢު ފެށިގެން ދިޔަ އިރުގަ މިދިޔަ އަހަރުގެ ތެރޭގަ މިވަނީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ 100އަށް ވުރެ ގިނަ ރަށުގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ ދިވެހި ރުފިޔާ އޭޓީއެމް ގާއިމްކޮށް ނިންމާފަ. މި މަޝްރޫޢަކީ މި ވަރަށް ބޮޑަށް ވެސް ރައްޔިތުންނާ ގުޅުން ހުރި އަދި މީގެ ފަސޭހަ ވަރަށް ބޮޑަށް ވެސް ރައްޔިތުންނަށް ލިބިގެން ދިޔަ މަޝްރޫޢެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން އޭޓީއެމް މަޝްރޫޢާ އެކީގަ ރަށްރަށުގަ ކުދި އާބާދީތަކުގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ހުޅުވިގެން ދިޔުމާ އެކީގަ ރަށުގަ ތިބެގެން ރައްޔިތުންނަށް ފައިސާ ޖަމާކުރުމާ ފައިސާ ނެގުމުގެ ފަސޭހަ އިންތިޒާމްތަކެއް މިވަނީ ހަމަޖެހިގެން ގޮއްސަ. މިދިޔަ އަހަރު ބޭންކް އޮފް މޯލްޑިވްސްއިން ހަމަ މުޅި ރާއްޖެއަށް ބީއެމްއެލްގެ އޭޓީއެމް މަޝްރޫޢުގަ 100އަށް ވުރެ ގިނަ ރަށުގަ އޭޓީއެމް ބަހައްޓަފަ ވާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ މި އޭޓީއެމްތައް މެދުވެރިކޮށް ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާގެ މުއާމަލާތްތަކެއް މިވަނީ ކޮށްފަ. އެގޮތުން މިދިޔަ އަހަރަށް އެކަނި ބަލާލާ އިރުގަ 17.1 ބިލިއަން ރުފިޔާ މި ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްތަކަށް ޖަމާކޮށްފަ އެބަވޭ. އަދި އޭޓީއެމްތައް މެދުވެރިކޮށް 8.4 މިލިއަން މުއާމަލާތް ކޮށްފަވާ ކަމަށް ބޭންކް އޮފް މޯލްޑިވްސުން މިވަނީ ފާހަގަކޮށްފަ. އަދި މިރޭ މި ފާހަގަކުރަނީ ހަމަ ބީއެމްއެލްގެ ބްރާންޗް އަދި އޭޓީއެމް ނެޓްވޯކް ފުޅާކުރުމަށްޓަކާ ހަމަ އިތުރު ރަށްރަށުގަ ޑޮލަރ އަދި ދިވެހި ރުފިޔާގެ އޭޓީއެމްތައް ގާއިމްކޮށް ނިންމުމާ އަދި މީގެ އިތުރުން ހަމަ އިތުރު ރަށްރަށުގަ ބީއެމްއެލްގެ ބްރާންޗްތައް ގާއިމްކޮށް ނިންމުން. އެގޮތުން މިރޭ މި ފާހަގަކުރަނީ އިތުރު ހަ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ ބްރާންޗް ގާއިމްކުރުން އަދި މީގެ އިތުރުން 70 ރަށެއްގަ މި ބޭންކް އޮފް މޯލްޑިވްސްގެ ޑޮލަރ އޭޓީއެމް ގާއިމްކޮށް ނިންމުން. ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فبما رحمة من الله لنت لهم، ولو كنت فظا غليظ القلب لانفضوا من حولك فاعف عنهم واستغفر لهم وشاورهم في الأمر فإذا عزمت فتوكل على الله إن الله يحب المتوكلين. إن ينصركم الله فلا غالب لكم وإن يخذلكم فمن ذا الذي ينصركم من بعده وعلى الله فليتوكل المؤمنون. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރު، ވަޒީރުން، ބެންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބެންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފް، އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް. ބެންކް އޮފް މޯލްޑިވްސުން މި ވަނީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކަށް ބެންކިން ހިދުމަތް ވާސިލްވާ ގޮތަށް މުހިއްމު މަޝްރޫއެއް ހިންގާފަ. ފައިސާގެ މުއާމަލާތް ކުރުމަށް ރައްޔިތުން ރަށުން ބޭރަށް ދާން ޖެހިފައި ޖެހުން އަޅުމެން މިވަނީ ނިމުމަކަށް ގެނެސްފަ. ބެންކް އޮފް މޯލްޑިވްސްއަކީ ރާއްޖޭގެ އެންމެ ބޮޑު ބެންކިން ނެޓްވޯކް ކަމުގަ ވިޔަސް، އަޅުމެންގެ ސްޓްރެޓެޖީއަކީ އަބަދުވެސް ހިދުމަތްތައް އިތުރަށް ފުޅާކުރަމުން ދިޔުން. އެގޮތުން އަޅުމެން މިރޭ މި ފާހަގަކުރަނީ ބޮޑު ތިލަދުންމަތިން ފެށިގެން އައްޑޫ ސިޓީއާ ހަމަޔަށް ރާއްޖޭގެ ހުރިހާ އަތޮޅެއް ހިމެނޭހެން، ހުރިހާ އަތޮޅެއް ޝާމިލްވާހެން އިތުރު ޑޮލަރު އޭޓީއެމްއާއި އިތުރު ބްރާންޗް ގާއިމުކުރުން. މި ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ޤުރުއާން ކިޔަވައިދެއްވީ ހަމްދާން އަޝްރަފް. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ފާއިތުވި އަހަރު ބެންކު ކޮށްފައިވާ މުހިއްމު މަސައްކަތަށް އަޅުވާލާ، ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ އަޅުމެން ގެނެސްދޭނަން. އޭގެ ކުރިން އަޅުން ދަންނަވާލާނަން ބެންކުގެ ބްރާންޗް އަދި މި ހަ ބްރާންޗެއް، މި ބްރާންޗް އިފްތިތާޙް ކޮށްދެއްވުމަށް ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ. ދެން އެޖެންޑާގަ މިއޮތީ މިދިޔަ އަހަރު ބެންކުން ކުރެވިފައިވާ މުހިއްމު މަސައްކަތްތަކާ އަދި ލިބުނު ކާމިޔާބީތަކަށް އަލިއަޅުވާލާ އަޅުން ތައްޔާރުކޮށްފައިވާ ވީޑިއޯއެއް ބައްލަވާލައްވާ. އެއްވެސް ރައްޔިތަކު މިއަދު ކަނޑު ހުރަސްކޮށް ދަތުރުކުރަން ނުޖެހުން. މި އޭޓީއެމަކީ އަޅުގަނޑުމެން ހަމަ ދެކޭ ގޮތުގަ މި ރާއްޖެއަށް ކުރެވުނު އެންމެ ރަނގަޅު އެއްކަންތައް ކަމުގަ އަޅުގަނޑު ދެކެން ހަމަ. އަދި އަޅުގަނޑު ނޫނަސް މިހާރު މި ރަށުގަ ތިބި ނޫނިއްޔާ އެހެން ރަށްރަށުގަ ތިބި އިސް ރަށްވެހިންނަށް ގައިމުވެސް މިކަމަކީ ވަރަށް އުފާވެރި އަޅުގަނޑުމެން އެސްޑީއެފްސީގަ އޮތް ސަރުކާރުގެ ހިއްސާ ގަނެ، އެތަން އެސްއެމްއީ ޑިޖިޓަލްގެ ނަމަށް ބަދަލުކުރިން. މިހާރު އެއީ 100% އިސްލާމިކް ބޭންކިން މީ 100% ދިވެހިންގެ އުފެއްދުމެއް. މީ މަލްޓި ކަރަންސީ ޑިޖިޓަލް ވޯލެޓެއް. މުއާމަލާތްތައް އަވަސްވެފަ ރައްކާތެރިވާނެ. މީ ދުނިޔޭގެ ކޮންމެ ޤައުމެއްގަވެސް ބޭނުންކުރެވޭނެ ވޯލެޓެއް. ފަރުދުންނަށް ރާއްޖޭން ބޭރުން ހިލޭ ފައިސާ ގެނެވޭނެ އެންމެ ރަނގަޅު ވަސީލަތް. މީ ވިޒިޓް މޯލްޑިވްސްގެ ރަސްމީ ވޯލެޓް. އަޅުގަނޑުމެން ބޭންކުގެ ހުރިހާ ޚިދްމަތްތަކަށް އޮންލައިންކޮށް އެދި ހުށަހެޅޭނެ ގޮތް ހަމަޖެއްސިން. 3 މިލިއަން ރުފިޔާއާ ހަމަޔަށް ފައިނޭންސް ދޫކުރިން. ރާއްޖޭގެ އެންމެ ކުޑަ ރޭޓުގަ ހިޔާވަހި ސްކީމްގެ ދަށުން ފައިނޭންސް ދޫކުރިން. ވިޔަފާރިތަކަށް އެޑްވާންސް މަރޗަންޓް ސެޓްލްމަންޓް ތައާރަފްކުރިން. އެއާއެކު ވިޔަފާރި ކާޑް މެޝިން މެދުވެރިކޮށް ކުރެވޭ ކޮންމެ މުއާމަލާތަކުން އަޅުގަނޑުމެންގެ ކަނޑުތަކާ، ފަރުތަކާ ތިމާވެށި ރައްކާތެރިކުރުމަށް އެހީތެރިވެދޭން ފެށިން. ބޭންކް ފަންޑު މެދުވެރިކޮށް، ތަޢުލީމް، ތިމާވެށި، ކުޅިވަރުގެ އިތުރުން އިޖްތިމާޢީ ތަރައްގީގެ ފަސް މަޝްރޫޢެއް ހިންގިން. އަޅުގަނޑުމެންނަކީ ޤައުމީ ކުޅިވަރު އެސޯސިއޭޝަންތަކުގެ އެންމެ މުހިއްމު ބައިވެރިޔާ. ޒުވާން ކުޅުންތެރިންގެ ހުނަރު ތަރައްގީ ކުރުމުގެ ބައިވެރިޔާ. އަލަށް ވިޔަފާރި ފަށަން ބޭނުންވާ ފަރާތްތަކުގެ މާލީ ބައިވެރިޔާ. ފަރުދުންނާ ޖަމިއްޔާތަކުން އެކި ކަންކޮޅުތަކުގަ ކުރަން ބޭނުންވެފަ ހުރި މަޝްރޫޢުތައް އަޅުގަނޑުމެން ނިންމައިދިނިން. އެތައް ސަތޭކަ ދިވެހިންގެ ހުވަފެންތައް އަޅުގަނޑުމެން ހަގީގަތަކަށް ހަދައިދިނިން. އަދި އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަށް ވެސް އިންވެސްޓް ކުރީމު. ބީއެމްއެލް އެކަޑަމީ އެޖެންޑާގެ ދެން މިއޮތީ ތިބޭފުޅުންނާ މުހާތަބުކޮށް ވާހަކަ ދައްކަން ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ މުހައްމަދު ޝަރީފް. މިހިސާބުން އަޅުގަނޑު ސީއީއޯ ޝަރީފަށް ދަންނަވާލަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ދުޢާގަ އެކަލޭފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލު ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރު، އެޓާނީ ޖެނެރަލް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބޭންކްގެ މުވައްޒަފުން، މި ޙަފްލާއަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލުކުރައްވާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި މުހިއްމު ރަސްމިއްޔާތު ޝަރަފު ކޮށްދެއްވާކަމީ މި ބޭންކަށް ލިބުނު ވަރަށް ބޮޑު އުފަލަކާ ޝަރަފެއް. އެހެންކަމުން، ބޭންކްގެ ބޯޑާ، މެނޭޖްމަންޓް އަދި މުވައްޒަފުންގެ ފަރާތުން އެމަނިކުފާނަށް މަރުޙަބާޔާ އަދި ޝުކުރު ދަންނަވަން. އަދި މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. މިރެއަކީ ރާއްޖޭގެ ހުރިހާ އަތޮޅެއް ހިމެނޭހެން ޖުމްލަ 80 ރަށަކަށް ބޭންކިން ނެޓްވޯކް އިތުރަށް ފުޅާވެގެންދާ އުފާވެރި ރެއެއް. މީގެ ތެރޭގަ އޭޓީއެމް ޚިދުމަތް 74 ރަށެއްގަ ފެށުމާ، ދެންމެ ރައީސުލްޖުމްހޫރިއްޔާ އިފްތިތާޙުކޮށްދެއްވި ހަ ރަށެއްގަ ބްރާންޗް ފެށުން ހިމެނޭ. މީ ރަށުން ބޭރަށް ދަތުރުކުރަން ނުޖެހި އޭޓީއެމް އަދި ބްރާންޗްގެ ޚިދުމަތް ލިބެން ފަށާ 80 ރަށުގެ ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އާދެ، މިރޭ 90 އޭޓީއެމްގެ ޚިދުމަތް ރައީސް އިފްތިތާޙު ކުރައްވާނެ. މީ ވަރަށް ޚާއްޞަ ކަމެއް. މީ މިހާތަނަށް ކޭޝް ރިސައިކްލިން މެޝިންތަކެއް، ފައިސާ ޖަމާކޮށް ނެގޭ އޭޓީއެމްތަކެއް ސިންކްރޮނައިޒްކޮށް އެއްވަގުތެއްގަ މިނިޓެއް ތެރޭގަ ޚިދުމަތް ދޭން ފެށޭ ފުރަތަމަ ފަހަރު. އަޅުގަނޑުމެން ހޯދި ހޯދުމުން މިގޮތަށް ސިންކްރޮނައިޒްކޮށް ދުނިޔޭގެ މިހާތަނަށް މިއަދަދަށް ކޭޝް ރިސައިކްލިން މެޝިންތަކުގެ ޚިދުމަތް އެއްފަހަރާ ފަށާފައެއް ނުވޭ. އެހެންކަމުން މީ ރެކޯޑެއް. މީގެ މަހެއްހާ ދުވަސް ކުރިން މިރޭ މި ޚިދުމަތް ދޭން ފެށި 90 އޭޓީއެމް ހުރީ ކޮލޮމްބޯ ޕޯޓުގަ. އެހެންކަމުން މިހާ ކުޑަދުވަސްކޮޅެއް ތެރޭގަ މި މަސައްކަތް ނިންމާލެވިފަ ވަނީ އަޅުގަނޑުގެ ޓީމްތަކުގެ ބުރަ މަސައްކަތުން އަދި އޭޓީއެމްތައް ރާއްޖެ ގެނައުމުގަ ދިމާވި ދަތިތަކަށް އެހީތެރިވެ ދެއްވި ސަރުކާރުގެ ކުންފުނިތައް ކަމަށްވާ އެސްޓީއޯ، މޯލްޑިވްސް ޝިޕިން ލިމިޓެޑް އަދި އެމްޕީއެލްގެ އިސްވެރިންނަށް، މުވައްޒަފުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، އަޅުގަނޑުގެ ބްރާންޗް އަދި އޭޓީއެމް ނެޓްވޯކަށް ކުރިއެރުން ބައްލަވާލައްވާ. 2023 ވަނަ އަހަރު ނިމުނުއިރު، 73 ރަށުގަ ހުރީ 138 އޭޓީއެމް. މިހާރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ 186 ރަށެއްގަ 340 އޭޓީއެމް އެބަހުރި. 2025ން ފެށިގެން މިއަދު މި ހުޅުވޭ އޭޓީއެމްތަކުގެ ޖުމްލަ އަދަދު އޭގެ ކުރީ ހުރިހާ އަހަރުތަކުގަ ހުޅުވިފަ ހުރި އަދަދަށްވުރެ ދެގުނަ ވުރެވެސް އިތުރު. ސެލްފް ސަރވިސް ބޭންކިން އޭޓީއެމްގެ ޚިދުމަތަކީ ހުރިހާ ރަށެއްގެ ރައްޔިތުން ވެސް އަބަދު ބޭނުންވާ ޚިދުމަތެއް. މާލެއާ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ގާއިމުކޮށްފައިވާ މި ސެލްފް ސަރވިސް ބޭންކިން އޭޓީއެމް ޚިދުމަތް ބަލައިގެންފައިވާ މިންވަރުން ހާމަކޮށްދެނީ މި ޚިދުމަތް ބޭނުންކުރަމުންދާ މިންވަރު. މިދިޔަ އަހަރު ތަފާސް ހިސާބު ބަލާއިރު މުޅި އޭޓީއެމް ނެޓްވޯކް މެދުވެރިކޮށް 2025 ވަނަ އަހަރު އާދެ މިވަނީ 17.1 ބިލިއަން ރުފިޔާ ޖަމާކޮށްފަ. އަދި 8.4 މިލިއަން މުއާމަލާތްކޮށްފަ. އަޅުގަނޑުމެން މިދިޔަ އަހަރު 105 ރަށުގަ އަލަށް ބެހެއްޓި އޭޓީއެމްތަކުން 3 ލައްކަ މުއާމަލާތްކޮށްފައިވޭ. އަދި 356 މިލިއަން ރުފިޔާ ޖަމާކޮށްފައިވޭ. އަޅުގަނޑުމެން އަދި މިހާ ހިސާބުން މަސައްކަތް ހުއްޓައެއް ނުލަން. މާލެ އަދި ހުޅުމާލެ ފޭސް 1 އަދި 2ގަ އިތުރު އޭޓީއެމް ބަހައްޓަން އަޅުގަނޑުމެން ކަސްޓަމަރުން އެދެމުންދޭ. އެހެންކަމުން އަޅުގަނޑު މިދަނީ މިކަމަށް މަސައްކަތް ކުރަމުން. މިއަދު އަޅުގަނޑުމެންގެ ޑިޖިޓަލް ބޭންކިން ޚިދުމަތް ވަރަށް ބޮޑަށް ކުރިއަރާފަ ވީ ނަމަވެސް، މުޖްތަމަޢުގަ ނަގުދު ފައިސާ ބޭނުންކުރުން ހުރި ނިސްބަތުން އޭޓީއެމް އަދިވެސް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރޭ. އެހެންކަމުން، ޑިޖިޓަލް ވަސީލަތްތަކާ އެކުވެސް އޭޓީއެމްގެ ބޭނުންތެރިކަން އަދިވެސް ވަރަށް ބޮޑު. އާދެ، މީގެ ތިން ދުވަސް ކުރިން އަޅުގަނޑުމެން ވަނީ ބޭންކުގެ އަހަރީ އާއްމު ޖަލްސާ ބާއްވާފަ. އަޅުގަނޑު ވާނީ ބޭންކުން ފާއިތުވި އަހަރު ހޯދި ކާމިޔާބީތަކާ މާލީ އުސްއަލިތަކާ ސަރުކާރާ ގުޅިގެން ކުރެވުނު ބައެއް މުހިއްމު މަސައްކަތްތަކަށް އަލިއަޅުވާލާފަ. މި ބޭންކުން މިދިޔަ އަހަރު ހޯދި ނަތީޖާއާ ކުރިއެރުންތަކާ ކާމިޔާބު މަސައްކަތްތަކުގެ ތަފްސީލު ދެންމެ އަޅުގަނޑުމެން ގެނެސްދިން ވީޑިއޯއިން ވަރަށް ރަނގަޅަށް ހާމަކޮށްދީފި. ތިބޭފުޅުންނާ މުޚާޠަބުކޮށް ވާހަކަ ދައްކާލުމުން ލިބުނު މި ފުރުޞަތުގަ މީގެ އިތުރުން ބައެއް ކަންކަމަށް އަލިއަޅުވާލަން އަޅުގަނޑު ބޭނުންވޭ. 2025 ވަނަ އަހަރަކީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ތާރީހުގަ ހުރިހާ ގޮތަކުން ވެސް އެންމެ ފާހަގަކޮށްލެވޭ އަހަރު. ފާއިތުވި އަހަރަށް ބަލާއިރު، ގައުމީ ބޭންކްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ ދައުރު އިތުރަށް ވަރުގަދަކޮށް، މާލީ ގޮތުން ރެކޯޑް ނަތީޖާތަކެއް ހާސިލްކޮށް، އަޅުގަނޑުމެންގެ މި ގައުމަށް ހިދުމަތްކުރުމުގަ ކުރިން ދެކިފާނުވާ މިންވަރަށް އެހީތެރިވެދީ، ބޮޑެތި ކުރިއެރުންތަކެއް ވަނީ ހޯދާފަ. އަޅުގަނޑުމެންގެ އަމާޒަކީ އިޤްތިޞާދީ ކުރިއެރުމަށް އެއްބާރުލުން ދިނުމާ، މާލީ ހިދުމަތްތައް މުޅި ރާއްޖެއަށް ފުޅާކުރުމާ، އަދި ދެމެހެއްޓެނިވި މުސްތަޤްބަލަކަށް ބޭންކިން ހިދުމަތް ގެންގޮސްދިނުން. އަޅުގަނޑު ފަޚުރުވެރިކަމާއެކު ދަންނަވާނީ، މި އަމާޒުތައް ހާސިލްކުރުމުގަ އަޅުގަނޑުމެންގެ ޓީމުން ސާބިތުކަމާއެކު މަސައްކަތްކޮށްފައިވާނެކަން. ފުރަތަމަ އަޅުގަނޑުމެންގެ މާލީ ނަތީޖާއަށް ބަލާލަމާ ހިންގަވާ. މިދިޔަ އަހަރު އޮޕަރޭޓިން ޕްރޮފިޓް ނުވަތަ ހިންގުމުގެ ފައިދާ ވަނީ 3.1 ބިލިއަން ރުފިޔާއަށް އަރާފަ. މިއީ 2024 ވަނަ އަހަރާ އަޅާބަލާއިރު 9 އިންސައްތައެއް ކުރިއެރުމެއް. މިއިން ދޭހަކޮށްދެނީ ބޭންކިން މުއާމަލާތްތަކުން ހަރުދަނާ ގޮތެއްގަ އާމްދަނީ ހޯދުމުގެ ގާބިލުކަން އަޅުގަނޑުމެންގެ ކިބައިގަ ހުރިކަން. މިގޮތުގަ މެދުނުކެނޑި ކުރިއެރުން ލިބެމުންދަނީ ކޯޕަރޭޓް، އެސްއެމްއީ، ރީޓެއިލް އަދި އިސްލާމިކް ބޭންކިން ހިމެނޭހެން ހުރިހާ ދާއިރާއަކުން ވެސް އަޅުގަނޑުމެން ގެންގުޅޭ ހަރުދަނާ އުސޫލުތަކުގެ ސަބަބުން. ހިންގުމުގެ ފައިދާގެ ގޮތުގަ ލިބުނު ނަތީޖާއެކު ޓެކުހަށް ކެނޑުމަށްފަހު ސާފު ފައިދާގެ ގޮތުގަ މިވަނީ 2.5 ބިލިއަން ރުފިޔާ ލިބިފަ. މީ ކުރީ އަހަރާ އަޅާބަލާއިރު 10 އިންސައްތަ ކުރިއެރުމެއް. މީ އަޅުގަނޑުމެންގެ 43 އަހަރު ވީ ތާރީހުގަ ވެސް ސާފު ފައިދާގެ ގޮތުގަ އެންމެ ބޮޑު އަދަދެއް ހޯދި އަހަރު. މިދިޔަ އަހަރު އަޅުގަނޑުމެންގެ ލޯން ޕޯޓްފޯލިއޯ ކުރިއެރުމުން ހާމަކޮށްދެނީ ދިވެހި އިޤްތިޞާދުގެ މައި އިންޖީނުގެ ގޮތުގަ ދެމިއޮތުމަށް އަޅުގަނޑުމެން ކުރާ މުހިއްމު މަސައްކަތް. 2025 ވަނަ އަހަރު ނިމުނުއިރު، ބޭންކުން ދޫކޮށްފައިވާ ޖުމްލަ ލޯނާ އެޑްވާންސްގެ ނެޓް އަދަދު 25 އިންސައްތަ އިތުރުވެ، 25.2 ބިލިއަން ރުފިޔާއަށް ވަނީ އަރާފަ. އަމިއްލަ ފަރުދުންގެ ބޭނުންތަކަށާ، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށާ، ކޯޕަރޭޓް ކަސްޓަމަރުންގެ ވިޔަފާރިތަކާ، އިޤްތިޞާދުގެ މުހިއްމު ސިނާއަތްތައް ފުޅާކޮށް ތަރައްގީކުރުމަށް ލޯނާ ފައިނޭންސިން ގޮތުގަ ވޭތުވެދިޔަ އަހަރު ބޭންކުން ވަނީ އަލަށް 10 ބިލިއަން ރުފިޔާ ދޫކޮށްފަ. ލޯން ދޫކޮށްފައިވާ އަދަދު އިތުރުވިއިރު، ލޯން އަނބުރާ ދައްކާ މިންވަރު އިތުރަށް ރަނގަޅު ކުރެވުނު. މިގޮތުން އައިއެފްއާރްއެސް 9ގެ ސްޓޭޖް 3ގެ ލޯން ރޭޝިއޯ ވަނީ ކުރީ އަހަރަށްވުރެ 1 އިންސައްތަ ދަށްކުރެވިފަ. ކުރީ އަހަރުތަކާ އެއްގޮތަށް 2025 ވަނަ އަހަރު ބޭންކްގެ ރައުސްމާލު ވަނީ ހަރުދަނާ މިންގަނޑެއްގަ ދެމެހެއްޓިފަ. މީގެ ސަބަބުން އިތުރަށް ލޯން ދޫކުރުމަށާ މާލީ ގޮތުން ދިމާވާ ލޮޅުންތަކާ ކުރިމަތިލުމުގެ ގާބިލުކަން ބޭންކަށް ލިބޭ. ބޭންކްގެ ކެޕިޓަލް އެޑިކުއެސީ ރޭޝިއޯ ވަނީ ރެގިއުލޭޓަރީ މިންގަނޑު ކަމުގައިވާ 12 ޕަސެންޓަށްވުރެ ހަތަރު ގުނަ މަތީގަ، 48.1 ޕަސެންޓަކަށް. 2025 ވަނަ އަހަރު ކަސްޓަމަރުން ޖަމާކޮށްފައިވާ ފައިސާގެ އަދަދު ވަނީ 16 އިންސައްތަ އިތުރުވެ، 37.2 ބިލިއަން ރުފިޔާއިން އުފުލިފަ. މިއީ ރާއްޖޭގެ މުޅި ބޭންކިން ސިނާއަތުގެ ޑިޕޮޒިޓްގެ 51 ޕަސެންޓަށްވުރެ ބޮޑު އަދަދެއް. ކަސްޓަމަރުންގެ ޑިޕޮޒިޓަށް އައި މި ބޮޑު ކުރިއެރުމަކީ ބޭންކް އޮފް މޯލްޑިވްސް ހިންގަމުން އަންނަ ގޮތާ، ބޭންކްގެ ހިދުމަތްތައް އާއްމު ފަރުދުންނާ ވިޔަފާރިތަކާ އަދި މުއައްސަސާތަކުން ކުރާ އިތުބާރު ހާމަކޮށްދޭ ކަމެއް. ބޭންކު ހިދުމަތް ފުޅާކުރުމަށް، ޑިޖިޓަލް ހިދުމަތްތައް ތަރައްގީކުރުމަށް އަދި ބޭންކުގެ ބްރޭންޑަށް އޮތް ނުގުޑާ ފަދަ އިތުބާރާއެކު މިދިޔަ އަހަރު 30 ހާހަށްވުރެ ގިނަ އާ ކަސްޓަމަރުން ބޭންކާ ގުޅުނު. މިދިޔަ އަހަރު ނިމުނުއިރު ބޭންކްގެ ޖުމްލަ އެސެޓް ވަނީ 55.82 ބިލިއަން ރުފިޔާއަށްވުރެ މައްޗަށް އަރާފަ. މީ އޭގެ ކުރީ އަހަރާ އަޅާބަލާއިރު 15 އިންސައްތައެއް ކުރިއެރުމެއް. މީ ބޭންކްގެ ތާރީހުގަ ވެސް އެސެޓްގެ އަގު 50 ބިލިއަން ރުފިޔާއަށްވުރެ މައްޗަށް ދިޔަ ފުރަތަމަ ފަހަރު. އެކި ފަރާތްތަކުން ބޭންކަށް ދެއްވާ ހިޔާލުތަކާ ކުރައްވާ ފާޑުކިޔުންތަކަށް އަޅުގަނޑުމެން އަބަދުވެސް ބަލައިގަންނަން. އަޅުގަނޑުމެން މިފަދަ ކަންކަން ދިރާސާކޮށް، އެކަންކަން އިތުރަށް ރަނގަޅުކުރަން ނުވަތަ އިސްލާހު ކުރުމަށް ފިޔަވަޅު ވެސް އަޅަން. އެހެން ނަމަވެސް، ކާކުކަން ނޭނގޭ ފަރާތްތަކުން ބައެއް ފަހަރު އާއްމުންނާ ހަމަޔަށް ސައްހަ ނޫން މައުލޫމާތު ފެތުރުމުގެ ސަބަބުން ބައެއް ފަރާތްތަކަށް ސައްހަ މައުލޫމާތު ނުލިބި ހަގީގަތް އޮޅޭ ފަހަރު ވެސް އާދޭ. މިފަދަ ކޮންމެ ފުރުސަތެއްގަ އަޅުގަނޑުމެން އެކަމެއްގެ ހަގީގަތް އާއްމުންނާ ހިއްސާދާރުންނާ ހާމަކޮށްދިނުމަށް މަސައްކަތް ކުރަން. ދުނިޔޭގެ ހުރިހާ ބޭންކަކުން ވެސް އެ ބޭންކެއްގެ އެކްސެސް ފަންޑް ރިސްކު ކުޑަ މާލީ ހަރަކާތްތަކަށް އިންވެސްޓް ކުރޭ. މިގޮތުން ބޭންކުން އަބަދުވެސް ސަރުކާރުގެ ޓްރެޝަރީ ބިލްގަ އިންވެސްޓް ކުރޭ. ތިޔަބޭފުޅުންނަށް މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވާ ޗާޓުން ދައްކާދެނީ 2015ން ފެށިގެން 2025 ވަނަ އަހަރާ ހަމަޔަށް ބޭންކް ކެޕިޓަލްގެ ނިސްބަތުން ސަރުކާރުގެ ޓީ ބިލްއާ ޓީ ބޮންޑަށް އިންވެސްޓް ކުރި ގޮތް. ދިވެހި ސަރުކާރުގެ ޓްރެޝަރީ ބިލްތަކާ ބޮންޑުތަކަށް ބޭންކުން ކޮށްފައިވާ އިންވެސްޓްމަންޓްތައް އަބަދުވެސް މިހުންނަނީ ކެޕިޓަލްއާ ބަލާ ގާތްގަނޑަކަށް އެއްމިންވަރެއްގަ ހިފެހެއްޓިފަ. މިގޮތަށް ޓީބިލްގަ އިންވެސްޓް ކުރުމަށް ބޭންކްގެ ބޯޑުން ކަނޑައަޅާފައިވާ ރިސްކް އެޕެޓައިޓް މިންގަނޑުތަކާ އަޅުގަނޑުމެން ހިލާފެއް ނުވަން. ބޭންކުން އާއްމުކޮށް ޓީބިލްގަ އިންވެސްޓް ކުރަނީ އެއް އަހަރު ނުވަތަ އެއަށްވުރެ ކުރު މުއްދަތަކަށް. އެހެންކަމުން ކޮންމެ އަހަރަކުވެސް ކުރިން އިންވެސްޓް ކޮށްފަ ހުންނަ ޓީބިލްތައް ރޯލް އޯވާ ވަމުން ދާނެ. 2025 ވަނަ އަހަރު ނިމުނުއިރު ސަރުކާރުގެ ޓީބިލާ ޓީބޮންޑަށް އިންވެސްޓް ކުރެވިފައި އަދަދުގެ ތެރެއިން ޖުމްލަ 10.8 ބިލިއަން ރުފިޔާގެ ޓީބިލަކީ 2025 ވަނަ އަހަރު ތެރޭގަ ރޯލް އޯވާ ކޮށްފައިވާ ބިލްތަކެއް. މިއީ މުޅިން އަލަށް އިންވެސްޓް ކޮށްފައިވާ ބިލްތަކެއް ނޫން. މިއަދަދުގެ ތެރޭގަ ކުރިން ޓީބިލްގަ އިންވެސްޓް ކޮށްފައިވާ ފައިސާގެ ތެރެއިން 192.8 މިލިއަން ޑޮލަރަށްވާ ދިވެހި ރުފިޔާގެ ޓީބިލްތައް ޔޫއެސް ޑޮލަރުގެ ޓީބޮންޑަށް ބަދަލުކުރުން ހިމެނޭ. މިއީ ބޭންކަށް އެވަގުތު ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް ރިސްކު ކަމުގައިވާ ނެޓް އޯޕަން ޕޮޒިޝަން، އެންއޯޕީގެ ޝޯޓްފޯލް ރަނގަޅުކުރުމަށްޓަކާ ސަރުކާރަށް ބޭންކަށް ޑޮލަރު ވިއްކުމަށް ސަރުކާރާއެކު މަޝްވަރާ ކުރެވިގެން ކުރެވުނު މުއާމަލާތްތަކެއް. މިކަމުން އައި ހެޔޮ ބަދަލުތައް ކުރިއަށް އޮތް ސްލައިޑްތަކުން ފެނިވަޑައިގަންނަވާނެ. މީގެ އިތުރުން ބޭންކުގަ ދައުލަތުން ބަހައްޓާފައިވާ ފިކްސްޑް ޑިޕޮޒިޓް އަދަދާ އަޅުވާ ސެކުއަރކޮށް 653 މިލިއަން ރުފިޔާގެ ޓީބިލަށް އިންވެސްޓް ކޮށްފައިވޭ. އެހެންކަމުން 2025 ވަނަ އަހަރުވެސް ޓީބިލަށް އިންވެސްޓް ކޮށްފައިވަނީ ބޭންކުގަ ކަނޑައެޅިފައިވާ ރިސްކް އެޕެޓައިޓާ އެއްގޮތަށް އާދަޔާ ހިލާފް އިތުރު މިނެއްގަ އިންވެސްޓް ކޮށްފައެއް ނުވޭ. ދިވެހިރާއްޖެއަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އިޤްތިޞާދީ އެއްގޮންޖެހުމަކީ ޑޮލަރުގެ ދަތިކަން. ރާއްޖޭގެ ކްރޮސް ބޯޑާ ޕޭމެންޓްގެ ހިދުމަތް އެންމެ ފުޅާކޮށް، ހުރިހާ ދިވެހިންނަށް ފޯރުކޮށްދޭ ބޭންކުގެ ހައިސިއްޔަތުން ބީއެމްއެލްއަށް މިކަމާ ކުރިމަތިލާން ޖެހޭ. ބޭންކްގެ ބޯޑާ މެނޭޖްމަންޓުން ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން، ބޭންކްގެ އެންއޯޕީއަށް ހައްލު ހޯދުމަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެވުނު. ދެންމެ މިދެންނެވި ފަދައިން، ރުފިޔާ ޓީބިލް ޑޮލަރ ޓީ ބޮންޑަށް ބަދަލުކުރުމަކީ އެކަމަށް ހައްލު ހޯދާ ދިނުމަށް މިނިސްޓްރީ އޮފް ފިނޭންސްއިން ބޭންކަށް އެހީތެރިވެދެއްވި ކަންކަން. އެހީތެރިކަމާ ބޭންކުން ނިންމި ހަރުދަނާ ނިންމުންތަކާއެކު، މިހާރު ބޭންކު މިވަނީ އެންއޯޕީ މައިނަހުން ރަނގަޅު ނިސްބަތަކަށް ގެނެސްފަ. އަޅުގަނޑުގެ ނެޓް އޯޕަން ޕޮޒިޝަން ރަނގަޅުވުމާ، ރާއްޖޭގެ ފޮރިން އެކްސްޗޭންޖް އޮނިގަނޑު މެނޭޖް ކުރުމާ، ސަރުކާރުގެ އިދާރާތަކުން އެޅުއްވި ހަރުދަނާ ފިޔަވަޅުތަކުގެ ސަބަބުން ކަސްޓަމަރުންނަށް ހިދުމަތް ދިނުމުގަ އަޅުގަނޑުމެންގެ ގާބިލުކަން އިތުރުވި. އަޅުގަނޑު އިތުރަށް ދަންނަވާލާނަން މިއަދުގެ ނިޔަލަށްވެސް އެންއޯޕީ މިހިރީ ޒީރޯގަ. އެ ވާހަކަޔަކީ އަޅުގަނޑުމެން އިތުރަކަށް ޑޮލަރު ވިއްކާފަކާ، ބޭންކަށް ނެޓް ޑޮލަރެއް ވިއްކާފަކާ، ކަސްޓަމަރުންގެ ޑޮލަރު ވިއްކާފައެއް ނެތޭ. އަޅުގަނޑުމެން ހަމަ އެ މިންގަނޑުގައި އެބަ ހިފަހައްޓަމޭ. 2025 ވަނަ އަހަރު ބީއެމްއެލް މެދުވެރިކޮށް ވިޔަފާރިތަކަށް ޖުމްލަ 175 މިލިއަން ޑޮލަރު ވިއްކުނު. މީގެ ތެރެއިން 104 މިލިއަން ޑޮލަރު ވިއްކާފަވަނީ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް. އާއްމު ފަރުދުންގެ އެކި އެކި ބޭނުންތަކަށް ޑެބިޓް ކާޑާ ކްރެޑިޓް ކާޑްތަކުން ޖުމްލަ 390 މިލިއަން ޑޮލަރު ހަމަޖައްސާދެވުނު. ރާއްޖޭން ބޭރަށް ފުރާ ދިވެހިންނަށް 98.5 މިލިއަން ޑޮލަރު ވިއްކާފައިވާއިރު، އުމްރާވެރިންނަށް 9 މިލިއަން ޑޮލަރު ވިއްކިފައިވޭ. އެހެންކަމުން، 2025 ވަނަ އަހަރު ބީއެމްއެލް ވިއްކި ޖުމްލަ ޑޮލަރުގެ އަގަކީ 672.5 މިލިއަން ޑޮލަރު. މިއީ ދުވާލަކަށް 1.84 މިލިއަން ޑޮލަރަށްވުރެސް ބޮޑު އަދަދެއް. މި ކުރިއެރުމާ ކަސްޓަމަރުންގެ ކާޑު ލިމިޓްތައް އިތުރުކޮށްދިނުމުގެ ފުރުސަތު ލިބި، ބޭރު ގައުމުތަކަށް ކުރާ ދަތުރުތަކާ، ތައުލީމީ ސިއްހީ ފަރުވާ ހޯދުމާ އަދި ވިޔަފާރީގެ ބޭނުންތަކަށް ކަސްޓަމަރުންނަށް ފޯރުކޮށްދޭ ޑޮލަރުގެ އެހީތެރިކަން އަޅުގަނޑުމެން މިވަނީ ވަރަށް ބޮޑަށް އިތުރުކޮށްފަ. ޓީޓީގެ މުއާމަލާތްތަކަށް ބޭނުންވާ ޑޮލަރުގެ 50 އިން ސައްތައާ ހަމަޔަށް އަޅުގަނޑުމެން އެހީތެރިކަން ފޯރުކޮށްދޭން މިދިޔަ އަހަރު ތެރޭ ފެށިން. މީ 2024 ވަނަ އަހަރު ޑޮލަރު ސަޕޯޓް ދެމުން އައި 5 އިން ސައްތައާ 10 އިން ސައްތައާ އަޅާ ބަލާއިރު ވަރަށް ބޮޑު ކުރިއެރުމެއް. މި ބަދަލާއެކު އަހަރު ނިމުނުއިރު ޓީޓީތަކަށް ވިއްކާ ޑޮލަރުގެ އަދަދު ހަތަރު ގުނަ އިތުރުވި. އަދި 2024 ވަނަ އަހަރާ އަޅާ ބަލާއިރު ބޭންކުން ކަސްޓަމަރުންނަށް ވިއްކި ޑޮލަރުގެ ނިސްބަތް މިވަނީ 70 އިން ސައްތަ އިތުރުވެފަ. އަހަރުން އަހަރަށް ބޭންކްގެ އިންވެސްޓްމަންޓްތައް އިތުރުވަމުން ދިޔަނަމަވެސް، ބޭންކްގެ ކޮސްޓް ޓު އިންކަމް ރޭޝިއޯ ހުރީ ދުޅަހެޔޮ މިންވަރެއްގަ ހިފެހެއްޓިފަ. ބޭންކުތަކަކީ އާމްދަނީއަށް ބަލާ އިންވެސްޓް ކުރުން އިތުރުކަން ޖެހޭ މުއައްސަސާތަކެއް. ބީއެމްއެލްއާ ބައެއް އެހެން ގައުމުތަކުގެ ބޭންކްތަކުގެ ކޮސްޓް ޓު އިންކަމް ރޭޝިއޯ ބައްލަވާލައްވާ. މި ގައުމުތަކުގެ ކުރިއަރާފައިވާ ބޭންކްތަކުގެ ކޮސްޓް ޓު އިންކަމް ރޭޝިއޯ އާއްމު ގޮތެއްގަ މިހުންނަނީ 40 އިން ސައްތައާ 50 އިން ސައްތައާ ދެމެދުގަ. ބޭންކްގެ ރޭޝިއޯ މިހިރީ އެހެން ބޭންކްތަކުގެ ނިސްބަތަށްވުރެ ދެބައިކުޅަ އެއްބައި ކުޑަކޮށް. މިން ދައްކައިދެނީ ހަރަދު ކުޑަކޮށް ހިންގުމުގެ ގާބިލްކަން ބޭންކަށް ލިބިފައިވާކަން. ބީއެމްއެލްގެ ރިސްކް ފްރޭމްވޯކަކީ ބައިނަލްއަގްވާމީ މޮޑެލްތަކަށް ދުނިޔޭގެ ފެންވަރުގެ ބޭންކިން އުސޫލުތަކާ އެއްގޮތަށް ބައިނަލްއަގްވާމީ މާހިރުންގެ ލަފަޔާ އިރުޝާދާއެކު ފަރުމާކޮށްފައިވާ އޮނިގަނޑެއް. ބޭންކްގެ މެނޭޖްމަންޓާ ރިސްކް ޑިވިޝަނާ ރިސްކް ކޮމިޓީއާ ބޯޑުން އެންމެ މަތީ ފެންވަރުގަ ރިސްކް ބެލެހެއްޓުން ކަށަވަރުކޮށްދޭ. އަދި މަރުކަޒީ ބޭންކުން ކަނޑައަޅާފައިވާ މިންގަނޑަށް އަމަލުކުރުމުގެ އިތުރުން ހަރުދަނާ ބާސަލް 3ގެ މިންގަނޑުތަކަށް ބޭންކު އަމަލުކުރޭ. ނިމިދިޔަ ބޭންކް އަހަރީ ޖަލްސާގެ ހިއްސާދާރުން ވަނީ ބޯނަސް ޝެއާ ދޫކުރުމަށާ ޝެއާ ސްޕްލިޓް ކުރުމަށް ނިންމާފަ. މިއާއެކު ރާއްޖޭގެ މާލީ ބާޒާރުގެ ތާރީހުގަ ފާހަގަކޮށްލެވޭ ފަދަ ބޮޑު ބަދަލެއް އައިސް، ރާއްޖޭގަ ލިސްޓް ކުރެވިފައިވާ ސެކިއުރިޓީސްތަކުގެ މާކެޓް ކެޕިޓަލައިޒޭޝަން މިވަނީ 33 ބިލިއަން ރުފިޔާއިން 62 ބިލިއަން ރުފިޔާއަށް އުފުލިފަ. އަދި ބީއެމްއެލްގެ މާކެޓް ކެޕިޓަލައިޒޭޝަން 3.6 ބިލިއަން ރުފިޔާއިން 32 ބިލިއަން ރުފިޔާއަށް އިތުރުވެފަ. މީ 8.7 ގުނަ. މީގެން ވެސް ހާމަކޮށްދެނީ ބޭންކާ މެދު އޮތް އިތުބާރު. މި ބަދަލުގެ ސަބަބުން ވަގުތުން ދެ ނަތީޖާއެއް ފެނިގެންދާނެކަމަށް މާހިރުން ވިދާޅުވޭ. ފުރަތަމަ ކަމަކީ، މިހާރު ތިބި ހިއްސާދާރުން މާކެޓްގަ ހަރަކާތްތެރިވުމަށް ހިތްވަރު ލިބި، ހިއްސާ ވިއްކުމުގެ ހަރަކާތްތައް އިތުރުވުން. ދެވަނަ އަދި އެންމެ މުހިއްމު ކަމަކީ، އާ އިންވެސްޓަރުންނަށް ހާއްސަކޮށް، ޒުވާނުންނަށް މާކެޓަށް ވަނުމަށް ހުރަސްތައް ކުޑަވެ، ގިނަ ބަޔަކަށް މާކެޓުގައި ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވިގެން ދިޔުން. އާދެ، ސަރުކާރުން އަންނަނީ ވަރަށް ގިނަ އިޖްތިމާޢީ ހައްލުތަކެއް ރައްޔިތުންނަށް ހޯއްދަވާ ދެއްވަމުން. ދިވެހި ކުންފުނިތަކާ ހަވާލުކުރައްވައިގެން ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ އެއްފަހަރާ އަވަސް ސްޕީޑެއްގަ ގިނަގިނަ މަޝްރޫޢުތަކެއް ހިންގަވަމުން. މީގެ ތެރެއިން ގިނަ މަޝްރޫޢުތަކަށް ބޭންކިން އުސޫލުތަކާ ގަވާއިދުތަކާ އެއްގޮތަށް ކޮންޓްރެކްޓަރ ފައިނޭންސިން ބޭންކު ހަމަޖައްސާފަ ވާނެ. މި މަޝްރޫޢުތަކަށް ބޭންކްގެ އުސޫލުތަކުގެ ތެރެއިން ފައިސާ ހަމަޖެހިގެން ދިއުމަކީ އިޤްތިޞާދަށް އާ ދިރުމެއް ލިބޭނެ ކަމެއް. ބޯހިޔާވަހިކަން އެންމެންނަށް ސިޔާސަތެއް އެކުލަވާލާ ސަރުކާރުގެ އެޖެންޑާ އެންމެ ކުރިއަށް ނެރުއްވި ކަމީ، އިޖްތިމާޢީ ގޮތުން މި ގައުމަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައެއް ދާއިމީ ހައްލެއް ހޯދާ ދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިސްނަންގަވައިގެން ފެއްޓެވި ވަރަށް މުހިއްމު ސިޔާސަތެއް. މި ސިޔާސަތުގެ ދަށުން ވަރަށް ގިނަ މަޝްރޫޢުތަކެއް ވަނީ ރޭވިފަ. ބައެއް މަޝްރޫޢުތައް މިވަނީ ފެށިފަ. މިފަދަ ގައުމީ މައްސަލައަކަށް ހައްލެއް ހޯދާ ދިނުމަށް ކުރެވޭ މަސައްކަތުގައި ބައިވެރިވި ރާއްޖޭގެ ފުރަތަމަ ބޭންކަށް އަޅުގަނޑުމެން ވީތީ އަޅުގަނޑުމެން ނުހަނު ފަޚުރުވެރިވަން. މި މުހިއްމު ގައުމީ މަސައްކަތުގައި ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގައި އަޅުގަނޑުމެން މިވަނީ ބޮޑެތި ކުރިއެރުންތަކެއް ހޯދާފަ. 3260 ހައުސިން ޔުނިޓް އެޅުމުގެ މަސައްކަތް މިދަނީ ކުރިއަށް. އަދި އިތުރު 540 ޔުނިޓްގެ މަސައްކަތް ފެށުމަށް މިދަނީ މަސައްކަތް ކުރަމުން. މި ދާއިރާއިން އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް 2 އަހަރު ތެރޭގައި އިންވެސްޓް ކުރެވޭނެ އަދަދަށް ބަލާއިރު، އަޅުގަނޑުމެންގެ އަންދާޒާއަކީ މި އިންވެސްޓްމަންޓާއެކު އިމާރާތްކުރުމުގެ ދާއިރާއިން ނޮމިނަލް ޖީޑީޕީ 3%ާ 5%ާ ދެމެދުގެ ކުރިއެރުމެއް ހޯދާދޭނެ ކަމަށް. ސަރުކާރުން ހިންގަވާ މިފަދަ ޕްރޮޖެކްޓްތަކުގެ ސަބަބުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގައި ހިނގޭ އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތަކެއް ހުއްޓުމެއް ނެތް ގޮތުގައި ކުރިއަށް ގެންދިއުމަށް މަގުފަހިވެ، ކުންފުނިތަކަށް ބޭނުންވާ މާލީ އެހީތެރިކަން ދެމެހެއްޓެނިވި ގޮތެއްގައި ލިބިގެންދާނެ. ބޭންކް އޮފް މޯލްޑިވްސްއަށް ބަލާއިރު، މިފަދަ ބޮޑެތި މަޝްރޫޢުތަކަށް ފައިނޭންސް ކުރުމަކީ ބޭންކްގެ ޕޯޓްފޯލިއޯ ވަރުގަދަވެ، ބޭންކްގެ ވިޔަފާރި ފުޅާވުމަށް ލިބޭ ފުރުސަތެއް. ހަމައެހެންމެ މި މަޝްރޫޢުތަކުގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދީ ދާއިރާގައި ފައިސާ ދައުރުވާ މިންވަރު އިތުރުވެ، ވަޒީފާގެ ފުރުސަތުތައް އުފެދި، އާންމު ފަރުދުންގެ ދިރިއުޅުމުގެ ފެންވަރު މަތިވެގެންދާނެ. މިއީ ހަމައެކަނި އެ ކުންފުނިތަކަށް ލިބޭ ކުރިއެރުމެއް ނޫން. ސަޕްލަޔަރުންނާ އެހެނިހެން މުދަލާ ހިދުމަތް ފޯރުކޮށްދޭ ވިޔަފާރިތަކާ އާންމު ފަރުދުންނާ އަދި މުޅި ގައުމުގެ އިޤްތިޞާދީ ސިޔާސަތަށް ވެސް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ބޭންކުން މިފަދަ ވަރަށް ރަނގަޅު ކުރިއެރުންތަކެއް ހޯދާ ތަފާތު މަޝްރޫޢުތައް ކާމިޔާބުކަމާ އެކު ހިނގަމުންދާ ހިނދުވެސް، ބޭންކާ ބެހޭގޮތަށް އާންމު ފަރުދުންނާ ބޭންކްގެ ކަސްޓަމަރުންނަށް އޮޅޭގޮތަށް ބޭންކަށާ މުޅި ރާއްޖޭގެ އިޤްތިޞާދަށް ގެއްލުން ވާނެހެން ވަރަށް ދޮގު ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް ފަތުރަމުން އެބަދޭ. މިހާރު މިއަދު ވަރަށް ބޮޑަށް ފަތުރަމުންދާ ވާހަކައަކީ ބޭންކްގެ ޑޮލަރ ލިކުއިޑިޓީ ނެތް ވާހަކަ، އަޅުގަނޑުމެންގެ ޓީޓީ ނުފޮނުވޭ ވާހަކަ، އަދި އަޅުގަނޑުމެންގެ އެންއޯޕީ، ނެޓް އޯޕަން ޕޮޒިޝަން ވަރަށް ދަށް ވާހަކަ. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި އަޅުގަނޑުމެންގެ ނެޓް އޯޕަން ޕޮޒިޝަން، އެންއޯޕީ ޕޮޒިޝަން ހުރީ މިހާތަނަށް ވެސް ނެތްވަރަށް ހަރުދަނާ ގޮތެއްގަ އެންމެ ރަނގަޅު މިންގަނޑުގަ. އަނެއްކާ އަޅުގަނޑުމެންގެ މި އެމްއެމްއޭގެ ހުރި ރިޒާވް ވެސް ހުރީ ހަމަ ރަނގަޅު މިންވަރެއްގަ. އަޅުގަނޑުމެންގެ ނޮސްޓްރޯގަ ހުރި ފައިސާ ވެސް ހުރީ ހަމަ ރަނގަޅު މިންވަރެއްގަ. އަޅުގަނޑުމެން މިއަދާ ހަމައަށް ނުފޮނުވާ ބަހައްޓާފަ ހުރި އެންމެ ޓީޓީއެއް ވެސް ނުހުންނާނެ. އިނގޭތަ؟ އަޅުގަނޑުމެން އަތުގަ ކޭޝް ވެސް އެބަހުރި. މިރޭ މި ހުޅުވާނީ އަނެއްކާ ވެސް 70 ޑޮލަރ އޭޓީއެމް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ. މި ހުރިހާ ޑޮލަރ އޭޓީއެމްތަކުގަ ވެސް މި ހަމަ ޑޮލަރ ނެގުމުގެ ހިދުމަތް ވެސް ލިބިގެން ދާނެ. އެހެންވީމަ، މިފަދަ ވާހަކަތައް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ދައްކަނީ އަސްލު ބޭންކަށް މި ދަނޑިވަޅުގަ ގެއްލުން ދިނުމުގެ ބޭނުމުގަ. އިނގޭތޯ؟ މީގެ ގެއްލުމެއް ލިބިގެން ދާނީ ބޭންކަށް އެކަންޏެއް ނޫން، މުޅި ރާއްޖޭގެ އިޤްތިޞާދަށް ވެސް ގެއްލުން ލިބިގެން ދާނެ. ދެން މިދަނޑިވަޅުގަ އަދި އަޅުގަނޑުމެން މިދަނީ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ކުރިމަތިވެދާނެ ގޮންޖެހުންތަކުން އަރައިގަތުމަށްޓަކާ، އެ ސިނާއަތުގެ މުހިއްމު ސްޓޭކްހޯލްޑަރުންނާ ގުޅިގެން ފަތުރުވެރިކަމަށް ކުރިމަތިވަމުންދާ އަސަރުތައް ދެނެގަނެ، އެ ސިނާއަތަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް މަސައްކަތް ކުރަމުން. މިގޮތުން ރިސޯޓް އޮޕަރޭޓަރުންނާ ގެސްޓް ހައުސް ހިންގާ ފަރާތްތަކާ އަދި ފަތުރުވެރިކަމާ ގުޅިގެން ގުޅުންހުރި އެހެނިހެން ވިޔަފާރިތަކުގެ ހިންގުމާ މާލީ ހާލަތަށް އަންނަ ބަދަލުތައް ދެނެގަތުމަށްޓަކާ އެފަރާތްތަކާއެކު މެދުނުކެނޑި މަޝްވަރާތައް ކުރިއަށްދޭ. ފަތުރުވެރިކަމުގެ ދާއިރާ 2024 ން މިއަހަރުގެ ފުރަތަމަ ކުއާޓާ ނިމުނުއިރު މިވަނީ އަލަށް 365 މިލިއަން ޑޮލަރު ދޫކޮށްފަ. އަދި މިއަދާ ހަމަޔަށް ފަތުރުވެރިކަމުގެ ދާއިރާ ދޫކޮށްފައިވާ ނެޓް ލޯންގެ އަދަދު 585 މިލިއަން ޑޮލަރަށް އަރާ. ބޭންކުން ދެމުންދާ ހުރިހާ ހިދުމަތެއް މިހާރު ވާނީ އޮންލައިންކޮށް ލިބޭ ގޮތަށް ހަމަޖައްސާފަ. މިގޮތުން ކޮންމެ ތަނެއްގަ ހުރެގެން ވެސް ބޭންކަށް މިހާރު އެކައުންޓް ހުޅުވާލެވޭ. މޯބައިލް އެޕް މެދުވެރިކޮށް ހުރިހާ ހިދުމަތްތަކެއް އެދި ހުށަހެޅޭނެ. ޕާސަނަލް ފައިނޭންސިންގ އެދި ހުށަހަޅާތާ މަދު އިރުކޮޅެއް ތެރޭގަ މިހާރު އެކައުންޓަށް ފައިސާ ޖަމާވާނެ. ހުރިހާ ކަމެއް ޑިޖިޓަލް ވެގެންދާ ޒަމާނެއްގަ އަޅުގަނޑުމެން ކަސްޓަމަރުންނާ އޮންނަ ގާތްގުޅުން ދުރުވެގެން ދިއުމަކީ އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް ބޭނުންވާ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ އަމާޒަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ބްރާންޗްތައް ގާއިމްކޮށް، ކަސްޓަމަރުންނާ ވީހާވެސް ގާތުން ހިދުމަތް ދިނުމަށް ބޭންކްގެ ޓީމުތައް ރުކުރުވާލުން. މި ޓީމްތަކަކީ ބްރާންޗް ތެރޭގަ އަބަދު ތިބޭނެ ބައެއް ނޫން. އެ މުވައްޒަފުންގެ ރޯލަކީ ގޭގެ ވެސް އަދި ވިޔަފާރިތަކަށް ވެސް ޒިޔާރަތްކުރުން. ބްރާންޗް ގާއިމްކުރާ ރަށާ ކައިރި އެހެން ރަށްރަށަށް ދަތުރުވެސް ކުރުން. ބޭންކްގެ ޕްރޮޑަކްޓްތަކާ ހިދުމަތްތަކުގެ މައުލޫމާތު ދިނުން. އަދި ފައިނޭންޝަލް ލިޓަރަސީ ކުރިއެރުވުމާ ސްކޭމްތަކުން ރައްކާތެރިވުމަށް ހޭލުންތެރިކަން އިތުރުކުރުން. ބޭންކްގެ ހިދުމަތްތައް ޑިޖިޓަލް ވަމުން ދިޔަ ކަމުގަ ވެސް އަޅުގަނޑުމެން މިތިބީ ކަސްޓަމަރުންނާ ވަރަށް ގާތުން ހިދުމަތް ދިނުމަށް ތައްޔާރުވެގެން. އަދި އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ތަސައްވަރަކީ އަދި އަމާޒަކީ މި ސަރަހައްދުގެ އެންމެ ރަނގަޅު ޑިޖިޓަލް ހިދުމަތްދޭ ބޭންކެއް ގޮތުގަ ގިނަ ބަޔަކު ބަލާގަންނަ ބޭންކަށް ވުން. އަދި ހަމަ އެއާއެކު މިއަހަރު ނިމޭއިރު ރާއްޖޭގެ އެންމެ ފުރިހަމަ ކަސްޓަމަރުންނަށް ހިދުމަތްދޭ ކުންފުންޏަށް ބޭންކް ހެދުމަށް އަޅުގަނޑުމެން މިވަނީ އަމާޒު ކަނޑައަޅާ، އެ އަމާޒަށް ވާސިލުވުމަށް މަސައްކަތް ފަށާފަ. މި ބޭންކްގެ 1200 އަށް ވުރެ ގިނަ މުވައްޒަފުން ވާނީ ކަސްޓަމަރުންނަށް އަޅާލާ އޯގާތެރި ބަޔަކަށް. ކޮންމެ މުވައްޒަފެއް ގާތުގަ ވެސް ކަސްޓަމަރަށް ދިމާވާ މައްސަލައެއް ނުވަތަ ދަތިކަމެއް ހިއްސާކުރުމުން އެ މައްސަލަ ބަލާގަންނަ މުވައްޒަފަކު އެ މައްސަލަ ނިމެންދެން މެދުވެރިޔަކަށް ވެގެން އެ މައްސަލަ ނިމެންދެން ހަރުދަނާކަމާއެކު ބެލެހެއްޓޭނެ ނިޒާމެއް އަޅުގަނޑުމެން މިހާރު މިވަނީ ގާއިމްކޮށްފަ. އަޅުގަނޑުމެންގެ އަމާޒަކީ ޑިޖިޓަލް ހިދުމަތްތަކަށް އިސްކަންދީ، ކަސްޓަމަރުންނަށް އެންމެ ފުރިހަމަ ތަޖުރިބާއެއް ފޯރުކޮށްދިނުން. ހަމަ އެއާއެކު ހިދުމަތުގެ ދެމެހެއްޓެނިވިކަން ކަށަވަރުކުރުމަކީ އަޅުގަނޑުމެންގެ ވިޔަފާރީގެ މައިގަނޑު އެއް އަމާޒު. އާދެ، ބޭންކް އޮފް މޯލްޑިވްސްގަ އަޅުގަނޑުމެން ގެންގުޅެނީ ވަރަށް ސާދާ އަދި އެހާމެ ހަރުދަނާ ޝިޢާރެއް. އަޅުގަނޑުގެ ފަހަތުން މި ފެންނަ ދިވެހީންގެ ބޭންކް މުޅި ރާއްޖެ ޝިޢާރަކީ، ކޮންމެ ދިވެހި ފަރުދަކަށް، ކޮންމެ އާއިލާއަކަށް، ކޮންމެ ވިޔަފާރިއަކަށް އަދި ހަމަ އެހެންމެ ކޮންމެ މުޖުތަމަޢަކަށް ވީހާވެސް ފަސޭހައިން، ވީހާވެސް ގާތުން ހިދުމަތްދިނުމަށް އަޅުގަނޑުމެން ކޮންމެ މުވައްޒަފަކު ކުރަމުންދާ މަސައްކަތް ދައްކުވާދޭ ގައުމީ ޝިޢާރެއް. ބޭންކަށް އެކި ކުރިއެރުން ހާސިލް ކުރެވިފައި މިވަނީ ބޭންކު އެކަނި ކުރަމުންދާ މަސައްކަތަކުންނެއް ނޫން. މީ ސަރުކާރުގެ ހަރުދަނާ ޕޮލިސީތަކާ، އެހީތެރިކަމާ، ބޭންކުން ނިންމާފައިވާ ނިންމުންތަކާ، އަޅާފައިވާ ހަރުދަނާ ފިޔަވަޅުތަކުން ލިބޭ ކުރިއެރުންތަކެއް. މިއަދު އަޅުގަނޑުމެން މިދެކޭ ކުރިއެރުންތަކަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހަރުދަނާ ސިޔާސަތާ، ރައްޔިތުން ބޭނުންވާ މުހިއްމު ކަންތައްތައް ވީހާވެސް އަވަހަށް ފުރިހަމަކޮށްދެއްވުމަށް ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުގެ ހެޔޮ ނަތީޖާ. އެހެންކަމުން މި ފުރުޞަތުގަ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ، ބޭންކްގެ ބޯޑާ، މެނޭޖްމަންޓް އަދި މުވައްޒަފުންގެ ނަމުގަ އަދިވެސް އެއްފަހަރު އެމަނިކުފާނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ފިނޭންސް މިނިސްޓްރީ ބޭންކަށް އަބަދުވެސް ދެއްވާ އެހީތެރިކަމަށްޓަކާ މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ބޭންކް ހިންގުމުގަ ދެއްވާ އިރުޝާދަށް ބޭންކްގެ ޗެއާޕާސަންއާ ބޯޑަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހިދުމަތް ފުޅާކޮށް، ދެމެހެއްޓެނިވި އިޤްތިޞާދީ ކުރިއެރުން ހޯދުމުގެ މި މަސައްކަތުގަ ގައުމީ ބޭންކްގެ ހައިސިއްޔަތުން ބައިވެރިވުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ފަޚުރެއް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ މި ތަޞައްވަރު ހަގީގަތަކަށް ހަދާ، ބޭންކަށް އިތުރު ކުރިއެރުން އަޅުގަނޑުމެން ހޯދަދޭނަން. އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ފުޅާކޮށް، ދިވެހިންގެ ބޭންކް އިތުރަށް ތަރައްޤީ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން ކުރާ މަސައްކަތުގަ އިތުރު ކުރިއެރުން މިންވަރު ކުރެއްވުން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ރެއަކަށް އެދެން. ވަލްޙަމްދުލިއްލާހި. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ ސީއީއޯ ޝަރީފް. ދެން އެޖެންޑާގަ މިއޮތީ މިރޭގެ ހާއްސަ އައިޓަމް. އާދެ، 70 ޑޮލަރު އޭޓީއެމްއާ ދިވެހި ރުފިޔާ 20 އޭޓީއެމް ހިމެނޭހެން ޖުމްލަ 90 އޭޓީއެމް އެއްވަގުތެއްގަ ސިންކްރޮނައިޒްކޮށް ހިދުމަތްދޭން ފެށުން. ސީއީއޯ ޝަރީފް ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް މިއީ ފެންނަން ހުރި ރިކޯޑްތަކަށް ބަލާއިރު، މިހާތަނަށް ދުނިޔޭގެ އެއްވެސް ބޭންކަކުން މިދެންނެވި ގޮތަށް ހިދުމަތްދޭން ފަށާފަ ފުރަތަމަ ފަހަރު. މި ހިދުމަތް ފައްޓަވާ ދެއްވުމަށްޓަކާ އަޅުގަނޑު ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ދަންނަވާލަން. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި އިފްތިތާޙު ކުރެވިގެން ދިޔަ ބްރާންޗްތަކާ ޑޮލަރު އަދި ރުފިޔާ އޭޓީއެމްގެ ހިދުމަތްތަކުން ރައްޔިތުންނަށް ފަސޭހަކަން ލިބި، އިޤްތިޞާދީ ހެޔޮ ބަދަލުތަކެއް އައުން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ގައުމީ ސަލާމުގަ ބައިވެރިވެލެއްވެންދެވި ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ތި ދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ބެންކް އޮފް މޯލްޑިވްސްގެ ބްރާންޗް އަދި އޭޓީއެމް ވިއުގަ އިތުރަށް ފުޅާކުރުމަށްޓަކާ އިތުރު ރަށްރަށުގަ ބީއެމްއެލްގެ އޭޓީއެމް އަދި ބްރާންޗް ހުޅުވުމުގެ މި ހުޅުވުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު. އަދި މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބެންކް އޮފް މޯލްޑިވްސް މުޅި ރާއްޖެއަށް އޭޓީއެމް ފުޅާކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތުގެ ދަށުން މިރޭ މި ވަނީ ބެންކް އޮފް މޯލްޑިވްސްގެ ހަ ބްރާންޗެއް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހުޅުވާފަ. އަދި މީގެ އިތުރުން ބީއެމްއެލްގެ 90 އޭޓީއެމްއެއް މި ވަނީ މިރޭ ހުޅުވިގެން ގޮސްފަ. މި 90 އޭޓީއެމްއަށް ބަލާލާއިރުގަ މީގެ ތެރެއިން 70 އޭޓީއެމްއަކީ މި ޑޮލަރު އޭޓީއެމް އަދި ދެން މި 20 އޭޓީއެމްއަކީ މި ދިވެހި ރުފިޔާ މި އޭޓީއެމްކަން ފާހަގަކޮށްލަން ޖެހޭ. ބެންކް އޮފް މޯލްޑިވްސް އިން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ހަމަ މި އެ ބޭންކުގެ އޭޓީއެމްގެ ވިއުގަ ފުޅާކުރުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތުގެ ދަށުން މިދިޔަ އަހަރުވެސް މި ވަނީ 105 ރަށެއްގަ ދިވެހި ރުފިޔާ އޭޓީއެމް ގާއިމް ކުރައްވާފަ. ދެން ބީއެމްއެލްގެ އޭޓީއެމްތައް ރާއްޖޭގަ މީހުން 2000ށްވުރެ ގިނަ މީހުން ދިރިއުޅޭ މި ރަށްރަށުގަ ގާއިމް ކުރެވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ސިޔާސަތެއް. އެގޮތުން މިދިޔަ އަހަރުގެ މި ނޮވެމްބަރު މަހުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ މި ވަނީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ 2000ށްވުރެ އާބާދީގެ ކޮންމެ ރަށެއްގަ ބެންކް އޮފް މޯލްޑިވްސްގެ ޑޮލަރ އޭޓީއެމްއެއް ހުޅުވިގެން ދާނެ ކަމަށް. މިރޭ މި އިފްތިތާޙު ކުރެވިގެން ދިޔައީ މީގެ ތެރެއިން 70 ރަށުގަ، 2000ށްވުރެ ގިނަ މީހުން ދިރިއުޅޭ 70 ރަށުގަ ޑޮލަރ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. އަދި މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިން ލައިވް ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބެލުންތެރިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.